大家好，我是常氏，今天就跟大家分享一个很简单的汤。现在呢又很热，落班回来呢又不太想煲汤，但是没有汤呢吃饭又不得。今天呢就跟大家分享一个很简单的但是又能够消暑的汤，就是冬瓜咸蛋滚瘦肉汤。材料呢就很简单，冬瓜呢就买回来批皮切块，咁咧就根據自己屋企有幾多人嚟去買啦。冬瓜就瘦肉，買一塊瘦肉翻嚟咧就切片，切咗片之後咧就用啲豉油啊、鹽啊、生粉啊嗰啲，咁樣就醃一醃佢。鹹蛋兩隻，薑一塊就拍扁。好啦，而家我哋咧就可以開始滾湯啦。燒紅個鍋，加少少油，放薑。这个水呢沸了快呢就可以用滚水啦，烧开了个水，咁呢就加入适量的水呢就睇你屋企人饮几多啦，几多个人饮啦。滚到咁样呢冬瓜熟啦，咁就可以落豬肉啦。加入適量嘅鹽調味，先試一試味先，因為咧嗰個鹹蛋已經係鹹噶啦。咁個味啱咧，調啱咗之後咧，咁呢個湯就得噶啦。如果有喜歡我呢款又簡單又消暑嘅冬瓜鹹蛋瘦肉湯嘅朋友咧，就請幫忙點個讚，轉發一下，多謝曬。